上集讲到我哋几经波折终于嚟到酒店啦，同埋讲咗我哋对酒店房嘅感觉。今集我哋主要要讲嘅咧就系嚟到国艺酒店必去嘅国艺影视城。其实呢度都几早闩噶，咁佢六点就闩噶啦，佢黄大仙子咧仲要五点半。如果真睇出面个门牌嘅话咧，其实个门票唔平喎，平日咧就83蚊，假日咧就148蚊。但我相信如果你上网揾嘅话，应该会揾到啲优惠啲嘅。佢隔篱咧仲有个士多仔，咁你就可以买下嘢饮啊咁样。今日个太阳咧系晒到你会痛噶，同埋佢唔会话好多遮掩嘅地方咧，绝对要搽防晒。一入到去咧就见到呢个游览车可以租，其实呢个园咧系几大噶，跟住再加上个太阳毒成咁，我哋又咁赶时间。我哋就决定租翻架，佢个按金系300蚊，然之后你玩几耐，翻到去再计翻几多钱咁样。咁大家记住啦，你睇张单嘅时候对翻个时间究竟啱唔啱？佢仲好好人添啊，计少3分钟。要拎两次，拎两次先开。呢度有个拉巴掣，呢但系佢呢个位有个倒车掣，即系你需要即系开到嗰啲转唔到啦，要倒车嗰阵时候就要揿呢个掣。O、okay. K、。中间系油门，两边都可以刹车嘅。好，副驾都可以刹车嘅。你要停低咧，就要扭翻嚟揾锁匙开。你再开嘅时候，领两次。好。其实它分了很多个园区，有上海滩区、香港区或者是古代区咁样。我相信呢些名字是我作的，但系差不多咁样啦。不过以我哋荡失路的性格咧，系好中意呢度兜下，嗰度兜下咁样嘅。我哋就混合埋一起睇，即系讲就讲得好似好好听咁，但系实际就系乱咁拍，揸到去边就去到边啦。不过咧，我哋搭咗咁耐车，其实真系好肚饿噶啦，所以我哋第一时间咧系想搵啲嘢食下，咁就去咗呢间南华茶餐厅。佢嘅装修咧好有特色，好似有啲80年代香港 feel。我哋嗌咗少少嘢食啦，因为又系嗰句时间无多，快啲为最主要。而且喺个园区里边咧，所以价钱都唔话特别平。而味道咧，讲真好普通，只鸡髀好细只啊！同埋佢喺我哋面前咧，叮啲嘢食噶。咁肯定噶啦，因为咧唔系好多人。嗯。奶茶和菠萝包都是慢慢地，不过唔紧要，顶住个肚先。食完咧就上路啦，唔系食完咧就上车啦。我真心觉得系真系要租咧，我系想租埋出呢个园啊！我系揸埋翻香港嗰种，即系真系正，系真系好爽，系唔使行啦，跟住又易揸啦。佢又细格喎，系咯，一定唔会嗨到任何嘢噶。佢又冇话特别慢。好舒服啊，又唔会蹬下蹬下咁样，好想要。如果我哋系自己行嘅话咧，我谂我哋系影唔晒成个园啦，真系。原来佢里面仲有啲游乐场设施，不过好似冇乜人玩。我估就系嗰啲门票咧，咪包咗啲币嘅，就可以喺度用，但我哋冇噶。
原來有不少人都選擇在這裡拍婚紗照。我們去的那一天沒什麼遊客，但我們都看到五六對新人，而且這個園是真的會在這裡拍電影啊拍戲的，好像說公公出宮和葉問都有在這裡拍過。其實玩的東西就不多，但如果你好像我們這樣覺得這輛車很好玩的話，就變成很多，有種微兜風的感覺，很多地方給你拍照，你揸到某個地方，跟住是但落個車，跟住是但影兩張，跟住就唔見得人。太是但啦，大家唔好咁樣做。因为呢我们的车最后都使了8-20元，跟着加上门票，如果你说是全部都原价的话，我就觉得真的太贵了，但我们门票已经使了出去了嘛，是包的嘛，那就当它没一回事先，单讲就是租架车跟着在里面行，我觉得其实挺好玩的。那今集呢就讲完这个国艺影视城，下一集呢我们终于回到酒店里面，我们就会在酒店里面玩和吃我们的晚餐，千万不要错过啦。喺微博 box 度揾到。如果你中意条片嘅话，俾个 like 同埋订阅我哋啦。拜拜。